গুয়াহাটিত যদি কুনু মুসিবত আপনাইনতর অয় বা কুনু পেরেশানিত পড়ইন, তাইলে আমার সাদ্দাম ভাইর লগে কন্ট্যাক্ট করবা। 100-র 100 তাইন আপনাইনতরে মানে ইটার সলিউশনটা করিয়া দিবা, প্লাস লাগে তানর তরফ। কিতা খবর ভাই অকল, ভালা আছইন নি? আর আশা করি সারা ভালা আছো। আর ভাই অকল, আজকে খুব খাস, কিতার লাগি কইয়ার, খুব খাস মানুষ একজন আইছইন আমরার ডিমাপুর থাকি। দেখলে সারা চিন পাইবা, অউ মানুষাইন আইছইন অনো ডিমাপুর, ডিমাপুর থাকি আইছইন গুয়াহাটিত আর কি। আর থুড়া তানর কামও আছে, আর অউ হিসাবে আমার লগে লগও করছইন, ধন্যবাদ তানে জানাই। আর সারার আগে আমি দেখাই যে এই মানুষরে দেখলে সারা চিন পাইবা, ওই দেখো। আসসালামু আলাইকুম, সত শ্রী আকাল, আমার সম্মানিত প্রিয় ভিউয়ার্স। আসাম বয়। আসাম বয়। উরফে কমরুল ভাই। তুমি গুয়াহাটিত তুমি আইলায় কিলা, আমারে অখান কও। অতদিন লাগি খালি হুনি তাইন আইতা আইতা, কিন্তু তানর কুনু খবর নাই। সবচেয়ে ইম্পর্টেন্ট মাত অইলো গিয়া, আমার থুড়া পার্সোনাল কামে গিয়াও আমি গুয়াহাটিত আইছি। আর আমার বহুত দিন ধরে আমার সাদ্দাম ভাইর লগে লগ করতাম, আমার খুব মানে আমার খাস ফেসবুকর মানে পেজর মাঝে কুনু বিষয় মানে পেজার অকলর লগে আমি বন্ধু অলা করি, তে আমি সাদ্দাম ভাইর লগে করছি, বুঝছো নি? তো সাদ্দাম ভাইর লগে দেখা করতাম আইজ 1 বছর উপরে অইয়ার ডেট করি, আর আমারও মানে পার্সোনালি কামর কিন্তানে আইতাম পারি না। তো ফাইনালি বহুত দিন বাদে আইজ থুড়া টাইম বার করছি, বার করিয়া কইলাম কি আমি সাদ্দাম ভাইর লগে লগ করি আই আগে। অউ আমি আইছি আজকে সকালে, আবার আজকে বিকালে আমি রিটার্ন অই যাইমু। তো আমার কোশিশ করিয়ার আর 100-র মাঝে 80% কনফার্ম আছে আমি রিটার্ন অওয়ার লাগি। যদি বাই চান্স কুনু অসুবিধা অই যায়, তে রিটার্ন অইতাম পারতাম নায়, অখানও অপশন রইলো। তো আইজ আমি সাদ্দাম ভাইর লগে লগ করছি, সাদ্দাম ভাইর লগে লগ করার বাদে আমি thank you so much জানাইমু সাদ্দাম ভাইরে, কারণ আমারে যতখান তাইন গাইড করছইন, যতখান লইয়া ঘুরিছইন, আজকে আমি বহুত জাগা ঘুরাইছইন আমার সাদ্দাম ভাইয়ে। ব্রহ্মপুত্র নদীত লইয়া গেছইন, লঞ্চো লইয়া গেছইন, খানো খানো, কিতা টেচু, কিতা টেচু, অতাতো লইয়া গেছইন, বহুত জাগাত ঘুরিছি আমি। আর এগুন খাস করি আমার পেজো ব্লগ দিয়ার এগু আর এগু তাইন ব্লগ বানাইছইন না, আমি তানরে কইছলাম বানাও, বাট তাইন না করছইন বানাইতা নায়। কারণ অইলো গিয়া তাইন বুলে অলরেডি এগুন দিয়া আরছইন আপনাইনতরে। তো আমার আপনাইনতর সবর কাছে অখানও রিকোয়েস্ট রইবো, আমার যত ফ্রেন্ড ফলোয়িংসে দেখবা, আমার সাদ্দাম ভাইরে সাপোর্ট করবা, কারণ তাইন দিলরও ভালা মানুষ, আর দেখতে যেলা ভালা মানুষ দেখরানি, তাইন দিলেও অলা ভালা মানুষ। আর তাইন যে গুয়াহাটিত যদি কুনু মুসিবত আপনাইনতর অয় বা কুনু পেরেশানিত পড়ইন, তাইলে আমার সাদ্দাম ভাইর লগে কন্ট্যাক্ট করবা। 100-র 100 তাইন আপনাইনতরে মানে ইটার সলিউশনটা করিয়া দিবা, প্লাস লাগে তানর তরফ তনে হেল্প করা লাগে, তাইন আইয়া জাগাত ফিল্ডো আইয়া মানে ডাইরেক্ট পোস্টো আইন, তাইন আইয়া হেল্প করিয়া যাইন, অখানও আমি তানর জানতাম পারছি। তো thank you so much, আমি সাদ্দাম ভাইর ফ্রেন্ড ফলোয়িংসরে কইমু, আর আমার যেরা আছইন এরারেও কইমু আমার ভাইরে থুড়া বেস্ট সাপোর্ট করার লাগি। বেড়া কিতা অইছে জানো নি? আমি তো রাত্রে খেলা দেখছি, দেখিয়া ঘুমাই গেছি, আর তাইন সকাল থাকি বার অইতরা, ইলা ফোন মারছইন, আমি কইতে পারি না। আর আমার মোবাইলটা তো যতই ফোন মারো, বেশির অংশ সবে জানো, আমার মোবাইল 12 মাস এগু সাইলেন্ট অয়, কুনুদিন খুলা অয় না। তো অউ সিটটা আমি ঘুমাই গেলাম, আইতে দেরি অইছে। আর আবার পরে এখন তো আর তানরও সময় কম, ইবায়দি মার্কেটিং তাইন করতা। তো এর লাগি শর্ট সময়র মাঝেদি যতখান পারি আমি দেখছি বেশি ইম্পর্টেন্ট যেন ব্রহ্মপুত্র দেখিয়া যাউক্কা, অনো জাহাজ উহাজ আছে চড়উক্কা। আর মেইন দেখাইছি তানে, অউ দেখাইনি লাচিত গার্ডেন, অউ অখান মানে দেখাইলাম তানে। আর বাস আমি জানি যেন আমি তো তানে কুনু সন্তুষ্ট দিতে পারছি না ইলা, যেন আমি বুঝবায় আর আমার মনর কথা। বাস মিলিয়া খুব ভালা লাগছে, অখানও কইমু। আর খারাপ উরাপ পাইও না, বুঝছো না নি? ও মাই গড, অলা কইনি, অলা কইনি। না ভাই, আমার যতখান আমার ভাই আমারে হেল্প করছইন না, আমি তানে দিল তনে thank you so much কইমু। আর বর্তমানেও তাইন হেল্প করতরা। আইজ সবচেয়ে বড় অখান জিনিস, তুমি যে আমার কিন্তানে তুমার কাম ছাড়িয়া আই গেছো ভাই, আমি তো তুমার গেছে অখানও মানে চিরদিনই না, না, কথা ইখান না, কথা ইখান না, ইনো কিন্তু আছে, কিন্তু কিতা যেন কাম তো সারা জীবনও করমু, আর সারা জীবন করিয়াও আইয়ার, করতেও লাগে, বেটা জীবন কাম করতে লাগবো, কিন্তু একজন মানুষ জীবনর পয়লা এনর লগে মিলতাম, এতে আমার কাম তো বড় অইতে পারে না, কিতা কইন ভাই অকল? চলো, thank you so much. আমার ভাইরে বেশ বেশ করি সাপোর্ট করি, আর ভিডিওটা বেশ বেশ করি একটা শেয়ার করি দিও, অখান আপনাইনতর কাছে রিকোয়েস্ট রইলো। আর তানর পেজর নাম অইলে আসাম বয়, সারায় চিনো, আর যেনতেন জানো না গিয়া ফলো করিয়া তানর ভিডিও দেখিও, একদম ফাটাফাটি রোস্টিং প্রতিবাদ সব চলে। Bye bye, tata.